用啊一冬啊90外歲啊，啊遮細字啊閣看有，哦，遮細字按呢看有，都無簡單的啊。啊，少年有咧做事啊，啊進90歲啊，閣認真咧。少年都無讀少年，都夠人讀，我也才進咧煩惱，進咧毋捌字。啊，少年彼陣敢有拄著咧戰爭？太無。有哦，細細漢彼陣讀冊有拄著戰爭啊。戰爭啊對。哦，吼。非戰。哦，二次大戰啊，美軍啊咧轟炸台灣啊。哦，啊日本統治台灣啊。啊。哦。哦，《論語》白話句解哦。伊佇這《論語》，伊恁恁上頭佇《論語》讀來讀去。學而時習之，不亦說乎？哦，佇遮啦。學學而第學而第子曰，學而時習之，子不亦說乎？有朋友有有朋自遠方來，不亦說乎？不亦樂乎？不亦樂乎？人不知而不愠，而不愠，而不愠，不亦君子乎？哦，字啊細字按呢看有吼吼，夠厲害哦！真年啊，前輩90外歲啊，90外歲啊，第一名第一名。有人也，有人也好，哦，閣研究碩士啦，遮細字閣看有，哦，都無簡單呢。二號凡上者善矣，不能凡上二號。作亂作亂者未之有也。君子無本本本入本入而多生，好地好地也者，其其為人之本矣。無無呢？讀做無。讀做無啊，伊讀做伊伊無對啦，讀做無那使啦。有。其其為人之本無本義，阮阮是講讀做本義較濟啦。伊個變異。子子啊，巧言令色，鮮鮮於人，鮮於人，曾子曰：吾日三省，人無而不忠乎？以以為以朋友交而不信乎？以以朋友交以朋友交而不信乎啦？不識乎？不識乎？子不識乎？子子曰：多多多多千先。咦，子曰：多先先，多先生吼。哟，多先生。多先生之之國，之其國。敬敬事而信，節用而愛人，使民使民以時。子曰：弟弟子弟子入地入職校出德者，入職校出出職地。哦，哦，夠厲害！對啦，這細字我有法度看呢念啦。信凡愛將。欸，我嘛無看字話咧。二千二千二千。彼目睭嘛按呢保養的，按呢遮細字有法度看。二千人，朋友以力。可能攏足早睏，足早起來啦。我攏有睏呢。啊，會坎一個。即即以學，即以學文子子希曰。哦。賢賢賢賢易色。有有有有。賢賢易色，師父母能克其力。事君能治其身。以朋友交而交言而有信。雖雖曰雖曰未雖曰未學，吾必為之學矣。哦，無簡單，無簡單。哦，足好學的，你啊，君子不重則不為。為吼，學而不學而不固。學而不固。子中子中信，無有無有不不如己者。哦，90外歲按呢看遐細字，閣看有，哦，足無簡單呢。有單過節勿但解，哦，過節勿但解。曾子曰，慎終追遠，明明德歸乎歸乎義。啊，明德歸乎義。主主壽主禮啊，主壽啊，主主主琴。主琴吼。琴。主琴問伊主公曰，主琴問伊主公曰，這个是咧講主琴這个名，人人的名。問伊主公，問問主公曰：夫子之儀是是邦也。必問其政，求之以求之以勇。行那。伊咧這。